안녕하세요. 네, 소개받은 양현아입니다. ご紹介にいただきましたヤンヒョナと申します。 기념비 결립 8주년을 기념하는 심포지움에서 발표하게 돼서 대단히 영광으로 생각합니다. まず記念碑の8周年を記念するこのような場に招かれたことを心から嬉しく思っております。 네, 저는 앉아서 で 발표하겠습니다. は私座らせていただきます。緊張しますね皆さん。これあまりにも偉い先生の発表で私の発音でいいかわかりませんがよろしくお願いします。 네, 저의 발표 주제는 위안부 소녀상의 의미, 특히 2015년 한일 합의 이후가 되겠습니다. でまず私の発表題目なんですが、皆さんのレジュメにある通りに慰安婦の少女像の意味について、特に2015年日韓の間で日本軍慰安婦に関する行為が行われたんですが、その意向に焦点を当てます。 작년 12월 28일 한국과 일본의 외교장관은 위안부에 관한 합의를 맺었는데요. で皆さんもご存知のように去年の12月28日に日韓の間で外交問題においては慰安婦問題を解決済みだというふうに合意が行われました。 그 합의에서 위안부 평화비 その合意の中の慰安婦の平和費 또는 위안부 소녀상은 あるいは少女像は 한국과 일본 간의 외교 문제로 떠오르게 됐습니다. その合意というのは日韓の間の外交問題として浮上するようになりました。 한일 합의에서 日韓合意において 소녀상이 언급되면서 초미의 관심사가 되었기 때문입니다. でこの平和の像少女像についての研究がなされたことで再びこの像についての関心でこれが一躍関心の敵となったわけですね。 한국 측은 한국 정부는 일본 정부가 주한 일본 대사관 앞에 소녀상에 대해 공관의 안녕 위험의 유지라는 관점에서 우려하고 있다는 점을 인지하고 한국 정부로서도 가능한 대응 방향에 대해 관련 단체와 협의 등을 통해 적절히 해결되도록 노력함이라고 하기 때문입니다. 皆さんのレジュメの中の中の1ですけれども、韓国側の政府がで日本政府がこの少女像、日本大使館の前に建てられたこの少女像に対して非常に懸念している。で機能とか安寧とかに懸念していることを韓国政府が知っている、認知していることをまず日本政府に伝えて、この少女像の解決のために関連団体との協議を通して何とか解決するように努力するんだということを韓国政府が表明したですね。でそのためにこの少女像が問題になった。今おっしゃった内容はレジュメ1の中1に書いてあります。 분명하지는 않지만 한국 정부는 일본 대사관 앞에 소녀상의 이전 또는 철거를 어느 정도 약속한 것이 아닌가라는 의심을 한국 시민들이 갖게 된 것입니다. でそのことがはっきり政府は言ってないけれども韓国政府が日本政府にで何らかのこの少女像を撤去あるいはどこか別の場所に移転するという裏の約束をしたんじゃないかというように市民たちは疑いを持つきっかけとなりました。 그래서 올해 초에는 많은 젊은이들이 영하 15도의 밤을 지새면서 거리에 있는 소녀상을 지켰습니다. ですからこの少女像はもしかして撤去されるかもしれないというこの懸念の中で若者たちが撤去されないように冷夏の寒い韓国の中をこの少女像を守る守っていくこういう作業が行われたわけですね。 외교기관의 기능이나 안녕 등을 고려하여 천막이나 깔개도 반입되지 않는 상태에서 20대 젊은이들이 비닐을 깔고 50여 일을 길바닥에서 잠을 잤습니다. ですからこの韓国政府が外交問題のこの安寧とこう驚かしてはいけないというようなものがありましたからその前に天幕を張ることもできないし何か物を持っていくことはできないんですね。ですから寒い中をただのビニールとかそういったものでやっとの寒さをし
しのぶかのようなそういう感じで道端で古希を若者たちがこの日を守り続けるような50日以上を途上で生活するようになりました。 네, 천막이나 깔개가 들어오지 않은 이유는 집회 및 시위에 관한 법률의 제11조의 기초에 있다고 한국 정부는 설명합니다. でこれ法律的には韓国の法律の11条の中で集会と 시위에 관한 市に 법률, 関する法律の中で 외교기관 앞에서 開 하기로 放 하지 못하도록 되어 開放 있어서 機関のものの前ではそういったシートでもやってはいけないという法律があるんだということが韓国の政府の名目ですね。 네, 이렇게 한국 정부가 그 소녀상의 이전을 검토하는 것으로 의심되는 상황에서 소녀상은 저항의 상징으로서 그 의미가 진화되고 있습니다. ですからこのように韓国政府側がこの少女像に対して何らかの行為をしたんだという疑いがますます強まる中で、この少女像というのは抵抗の意味合いも持つものとしてだんだんこの意味が深く進化するようになりました。 시민들은 공공장소에서의 소녀상뿐만 아니라 10cm, 20cm, 30cm의 소형 개인 소장용 소녀상 프로젝트도 시작하고 있습니다. そして市民たちはこの日本大使館の前の少女像だけではなくて10センチ、20センチ、30センチ同じような形ですけれども小さいこの少女像をこう運動として持つような運動を展開しながらこの少女像の意味はだんだん進化している。皆さんのレジュメの真ん中の段落ですね。ちょっとこの中学としてレジュメの説明ですが、最初のレジュメじゃなくて2ページ目のヤン・ヒョナさんのレジュメですね。慰安婦少女像の意味、特に2015年日韓合意の移行というレジュメの真ん中あたりの10センチ、20センチ、30センチの小さい少女像を持つような形となったというところです。 이렇게 소녀상에 관한 또 소녀상을 통한 또 소녀상에 의한 활동은 한국에서 점점 더 진화되고 있습니다. つまり少女像に関するこの少女像を通したあるいは少女像を巡る活動がだんだん発展していく形で今現在韓国では運動が展開されている状況です。 각주 사에 나와 있는데요. 이런 작은 소녀상들을 세계에 있는 일본 대사관에 모두 오토바이를 타고 전달하겠다는 시민도 나타나고 있습니다. 전 세계를 中 오토바이로 4に触れてあるんですがこの小さい少女像を世界中にある日本大使館にこの小さい少女像を持って届ける自分はオートバイに乗ってバイクに乗って届けるんだという市民も出てきました。 이렇게 한국 시민들의 소녀상 사랑은 오히려 작년 합의 이후에 점점 더 불타오르고 있는 실정입니다. ですから韓国における市民たちの少女像に対する愛情というのは去年の12月以降にますます熱いものとなっている状況です。 첫 번째 네, 이 소녀상은 한국 정신대대책협의회 정대협의조의 주도하에서 개최되는 수요 시위의 1000번의 1000회를 기념하기 위해서 시위의 자리가 되었던 주한 일본 대사관 건물 건너편에 2011년 12월 14일에 少女像ですけ 세워졌습니다. れどもそれはソウルの日本大使館の向かい側の建物の前にこのような形で座っているものですね。それはなぜできたのかというと1000回の毎週水曜日に日本大使館の前で水曜デモを行うんですけれどもその1000回の水曜デモを記念してこの少女像は提案され建てられたものです。 보시다시피 소녀상은 ご覧になっている通りに 한복을 입은 チマジョゴル着た10代の後半の女性たち 20대 초반 あるいは20代にも見えますね。 잘 모르겠습니다. でよくはわからないけれども 네, とにかく若い 네, 그 여성으로서 맨발을 でそれから 타고 素足ですね。 네, 주먹을 쥔 모습입니다. で拳をこの握っている形を 즉 してい 조선의 ます。 여성을 상징합니다. つまり朝鮮の女性を象徴しているとも言えるかもしれません。 네, 다음 페이지도 보여주시면
그 현재 소녀상과 같이 위안부를 기념하는 동상이나 기념비는 한국과 외국에 약 50여 개가 건립되어 있습니다. このような形の少女像は韓国だけではなくて海外を含むと50個以上が建てられています。 그럼 잠시 그 소녀상 평화비에 대해서 살펴보겠습니다. ではこの少女像についていろんな映像を見せますね。 네, 지금 보시는 상은 그 서울의 일본 대사관 앞에 있는 소녀상이고요. 今ご覧になっているのがソウル日本大使館の前の少女像はこういう形をしています。 네, 의자에 앉아 있는 그 모습입니다. で椅子に座ってますね。 네, 그래서 뒤에는 다시 그림자상이 있는데 그 그림자상은 中央 소녀가 の 아니라 真ん中は 할머니를 その影ですね。この若い少女の影ですが、見るとこれはおばあさんの年を置いた女性の影となっています。 네, 또 그 나비를 제胸 가슴에 あたりに 안고 は 있고요. 蝶々がありますね。 그래서 다른 외국의 성폭력 피해자도 함께 기념하고 있고요. でその蝶々は世界中の他の性暴行事件を受けた女性たちとの連帯を意味します。 네, 어깨에는 그 で肩には 비둘기인가요? 비둘기 鳩 평화를 が 상징하는 鳩がい 새가 ますね。 있습니다. 鳩は平和を象徴しますね。 네, 이 의자는 하나의 そし 빈 て 의자가 있는데요. 隣には何もない空のただの椅子が 제가 あ 이 ります。 빈 의자의 의미는 정확히 この 모르겠습니다만 椅子の意味ははっきりは知らないけれども、 잃어버린 동료나 네, こういうふうに想像することができるんじゃないか。 기다림을 상징하지 亡くな 않나 った同 이렇게 僚の 생각합니다. 人で、それからある意味では待ち続けた寂しさ 네, 혹시 더 자세한 で、 논의는 そして他の 이후에 いろいろな想像力で考えることができると思い 그 ます。 다음 페이지를 보시면 じゃあでは次なんですが、 네, 그 다음 페이지는 그 나눔의 집 こ 앞에 れはナヌムの 있는 家という韓国のハイマニたちのシェルターですね。 평화비입니다. で、そのシェルターの 1998년 中 세워졌고 한국에서 가장 먼저 の 세워진 1998年に 평화비입니다. 建てられて、韓国の中では一番早い段階で建てられた慰安婦のための日です。 네, 계속 그냥 다양한 그 평화비의 모습을 보겠습니다. ではこれは 광주에 広州に建てられた少女像。 예, 하면 되겠습니다. 또 뭐 통영 これ 이렇게 は韓国 거제 の 계속 田舎にも 있습니다. こういう形で建てられた少女像、いろんな形の少女像があります 조금씩 ね。 다르지만 네, 또한 이렇게 뒷모 이렇게 또 後ろ姿もこのような髪の形とか多様な形をしている。 네. 그런데 지금 네, 요 소녀상은 아마도 부천에 있는 소녀상 これ 같은데요. プチョンという韓国の田舎 뒷모습입니다. のにある少女像ですが、その後ろの姿が結構ソウルとは異なっていますね。 네. 지금 보여드리는 じゃあ 상은 これは 그 인터넷상에서 インターネットの 소녀상의 이미지를 上で 합성을 こ 해서 の少女像のイメージを 소녀상을 構成し 비하하는 て、それを 이미지들도 別視する 인터넷상에 の 많이 対象 있습니다. としている画面が皆さんご覧になっている画 네, 面で 그 す 다음 ね。 페이지도 で 그런데요. これもそうですね。これも 뭐 イメージを持っていて、 섹시걸이다 뭐 セ 이런 クシーの色気のある女だと 이런 か、 표현까지 하면서 네. 소녀상을 보이는데 그거 누가 만들었는지는 뭐 분명치는 で 않습니다. それは一体誰が作ったのかということはあんまりはっきりし 또 ないけれど 한국에서는 も、 뭐 일본 우익이 만들었지 않느냐 韓国では 하지만 뭐 日本の 분명하게 右 밝힐 수는 翼ではない 없습니다. かというふうに疑いはもちろん持ってるけれども、誰が作ったんだろう 이거는 という 올해 있었던 これは今 사건인데요. 年にあった事件ですけれども、 한국의 여성이 그 일본 대사관 앞에 소녀상에 망치로 때려서 망치 테러를 한 사건이 있었습니다. 그 이유는 이 소녀상이 철거되거나 이전되지 않아서 일본으로부터 그 우리가 받게 되는 그 위로금이 아직 받지 못하고 있다. 이것이 없어져야지만 또 철거돼야지만 우리가 일본으로부터 그 상금을 받을 수 있다. 이런 취지로 좀 이런 큰 상처를 내서 지금 머리에 상처가 난 적이 있습니다. 그래서 소녀상이 되게 수단을 당했던 것입니다. 올해입니다. 올해 5월 これは今年5月にあった事件ですけれども、この少女像の後ろの頭部分に傷がありますね。それはハンマーで殴ったかのような傷がつけられたんですが、でその時にちょうど今年の5月といいますと、ハルモニたちがこの日本政府からのお金はただの色金に過ぎないと、慰め金はいらないとか、日本大使館は
公式的な賠償とこの謝罪をしなければならないというような主張をし始めていたもとこう話していた時期にこの表情上に対してこの傷つける事件も起こっています。 네, 그다음 소녀상은 한중 소녀상인데요. 지금 오른쪽에 있는 소녀상은 중국 위안부를 これは 나타내는 서울에 있습니다. 日中少女城という名前で呼ばれている少女城ですけれども、この右側にいる女性が中国の女性を象徴しますね。から日本と中国の少女という意味です。 네. 그래서 그다음부터는 이제 이 작은 소녀상 프로젝트인데요. 자, 그래서 소장할 수 있는 では 작은 次からは小さい少女城について話しますね。で10センチとか10センチ 네, 20cm, 10センチ、20センチ、30センチぐらいの小さい少女城の運動で用いられた少女城の姿です。 예. 그래서 지금 국내 소녀상을 국내 평화비만을 봤는데 외국에 있는 평화비로는 일본 미야코지마의 아리랑비가 가장 오래된 평화비로 では今まで 알고 韓 있습니다. 国の日本軍の慰安婦のための少女城を作ったこの見てみたんですが、海外に関して申し上げますと宮古島の海外の少女城が一番古いと言えます。 저도 오늘 처음 보고 아주 깊은 감명을 받았습니다. で私も実際見たのは今日が初めてだったんですけれども、深い感銘を受けました。 이 외에도 미국, 또 호주, 캐나다 등의 위안부 평화비가 지금 설립되고 있습니다. でその他にもアメリカとかホジュカナダなどにもこの少女城が建てられております。 그런데 이제 한국에는 박유화 교수라는 분이 있는데 최근에 제국의 위안부라는 글을 쓰신 분입니다. ところで韓国ではパギワという女性の教授ですが、この教授がこの頃帝国の慰安婦という一冊の本をまとめました。 그 책에서 박 교수는 소녀상의 문제점을 지적한 바 있습니다. でその本の中でパ教授はこの少女城の問題について触れていますが、皆さんのレジュメ2ページになります。 소녀상이 민족의 상징으로서 피해자의 상을 각인시킨다고 비판합니다. このような少女城は実は民族を象徴するという民族の象徴として表しているのではないかというような指摘をしているんですね。 소녀상이 나타내는 피해자라는 것은 10대의 어린 소녀들로서 성 경험이 전혀 없는 피해자요 강제로 연행된 소녀들이라는 메시지를 전한다는 것입니다. なぜならばこのような形はただの少女だから性経験のない10代の若い女性を表すものであって、で強制的に連行している少女たちばかり扱っているんじゃないかという指摘をするんですね。 박 교수는 실제 피해자는 20대 여성, 기혼자도 있었고 자발적으로 간 경우들도 있었는데 이러한 다양한 사례들을 소녀상은 모두 지워버리고 で帝国の慰安婦のパッ教授によると、でこの実際慰安婦になったのは20代の女性もいたし、で既婚した女性もいたし、いわゆる自発的に行った女性たちもいるんじゃないかと。 한국인들이 기억하고 싶은 방식, 특히 일본을 비난하는 운동가들이 보고 싶은 방식대로 그 이미지를 구성했다는 것입니다. ですからこのような形の少女女は実は韓国人が記憶したい形で被害者を象徴する形をしたんじゃないかと。つまり日本を批判するための運動家のために作られたかのようなものではないかという批判をこのパク教授という人がしているんですね。 저도 식민지 미청산 과제와 관련해서 한국인을 일본인과 대결적인 구도에 집어넣는 이분법에는 반대해 왔습니다. 実は私もこのように日本対韓国という二分法でこの慰安婦問題を考えるということは反対の立場を取ってきた学者でもあります。 그렇지만 한국인에게 소녀상이 의미하는 바는 그런 이분법이 아니라고 생각합니다. しかし皆さんこの少女城は
パ教授が言うように決して韓国人の間のこの被害者をこう日本対韓国に象徴する形のものではないと私は思っています。 먼저 소녀상은 일본 정부를 향한 공식적 책임 인정을 요청하는 표현임에는 말할 나위도 없습니다. まず第一に申し上げたいのはこの少女状は日本政府に対して公的な賠償を行ってほしいという要請する表現でありますね。 하지만 위안부 피해자와 같은 인권 유린 피해자가 일본 정부에 대해 청구하는 법적 청구까지 민족주의적인 것으로 매도해서는 안 됩니다. しかし法的な立場で見ると韓国人の慰安婦たちが日本政府に対してこれは法的に解決してというように要求する権利までをこのような民族の象徴だというふうに批判するのはできないでしょう。 또한 소녀상은 단지 순수한 피해자를 넘어서 있습니다. 소녀상은 말하고 청구하고 기다리는 생존자를 나타냅니다. そして第2に形として見てこの少女女は純潔な女性をシンボルに象徴的に扱っていると批判されているんですが、ただそういう少女女だけではなくて法的に解決しろと要求する女性、それから解決を待ち続ける女性、それから今も生き続けている生存者そのものを表している点で決してそのような批判は不当だと思っております。 네, 그것은 특히 한국 시민들, 여성 시민들에게 말할 수 없는 영감의 원천이 되어 왔습니다. このような少女状の形は韓国の市民たち、特に女性の市民たちには計り知れないぐらいの少女力を吐き立てるようなこのインスピレーションの源泉として働きかけたものですね。 피해 여성들은 자신의 성폭력 체험을 공개적으로 증언해왔고 이제 일본군 위안부 운동은 보편적인 인권운동, 나아가 아시아의 평화운동으로 확장되고 있습니다. 被害を受けた元慰安婦たちは自らの性暴行事件に対してこの場で証言してきました。そしてそのこの場で証言したものは今や韓国だけではなくて世界に発信する普遍的な人権問題として発言するものとなっているんですね。 셋째, 소녀상은 현재 일본 대사관뿐만 아니라 한국 정부도 마주 바라보고 있는 실정입니다. そしてこの第3にこの少女女はただ単に日本政府に対して対決しているだけではなくて今や韓国政府に対しても抗議を意味を持つそういうものとなっています。 한국 시민들은 문제 해결에 있어서 한국 정부의 책임에 대해서도 잊지 않습니다. 韓国の市民たちは日本政府だけを批判しているわけではなく韓国政府に対する批判も決して忘れてはいないですね。 6번으로 가겠습니다. 흥미로운 점은 한국에서 위안부 운동만큼이나 민족주의적이라는 비판을 받아온 운동이 있을까 하는 점입니다. そしてとっても興味深い点は韓国でこのように慰安婦問題ほど運動自体が民族的だというふうに批判された運動があったでしょうか。 민족의 독립과 국가 건설, 例えば民族が独立するものだとか独立運動、国家建設運動、 그리고 국가 지배의 주체가 되어보지도 못한 주변부의 존재들, そして国家の支配のある権力の立場に立ってもいないこのような被害の女性たち、何の力もない女性たちが 힘없는 여성 존재들이 말하기 시작하자마자 민족주의적이라는 혐의를 받는다는 사실은 아이러니입니다. この権力を持ったことのないこの力のない女性たちが発言するや否やあなたたちは民族的だというふうに批判されるのは妥当ではないととてもアイロニーな問題だと考えております。 여성이 민족의 대표자가 될 수 있는지, でこのような女性たちが韓国民族の象徴とあるいは代表となれるでしょうか。 여성이 피해를 말하는데 그것을 민족의 피해라고 누가 말할 수 있는지, この女性たちが私たちは被害を受けたと言ったのを
あなたたちの民族は被害を受けたというふうにこの女性たちの立場を民族をもって批判することができるんでしょうか。 네, 이런 질문들에 대해서 여성주의 연구자들은 많은 논의를 해왔습니다. 実はこのような自己反省というようなものは女性の観点でこの問題を考えてきた多くの学者たちが常に提起した問題でもありました。 일본군 위안부 문제는 적어도 한국에서 日本軍慰安婦問題というのはせめて韓国においては 한국사 혹은 식민지사, 나아가 아시아사를 새로 보게 하는 지평을 열었습니다. 少なくても韓国では韓国史それからアジアの植民地主義に対する問題認識さらにはアジア史に対する認識を切り開いたそういうものだと言えると思います。 네, 이제 마지막 맺은말입니다. で最後まとめに入りたいと思いますが 저는 소녀상은 위안부 피해자를 느끼고 싶은 많은 시민들이 그들과 접촉하는 통로가 되었다고 생각합니다. で私自身はこの少女像というのはこの慰安婦問題について知ろうとする人たちが一つのこの少女像を通して考えるいろんな問題を考える一つのツールとなっているように思います。 위안부 피해자를 만나고 싶어도 네, 거의 위안부 대부분 다 피해자 돌아가셨기 때문에 만날 수 없는 것이죠. 慰安婦被害者に一度会ってみたいなと思っても多くの方々がもう亡くなっていません。ですからこの日に出会うことができるでしょう。 그리고 이 소녀상을 통해서 한국인 그리고 세계인들이 더 많은 이야기를 그들과 나눌 수 있을 것입니다. そしてこの少女像を通して韓国人または世界の人たちがこの日を通してもっといろんな話ができるんじゃないかと考えています。 네, 말해도 풀리지 않는 식민지의 응어리들이 例えば話しても解ききれないようなわだかまりのような難しいものについても 그리고 그 아픔과 해방의 영혼이 이 소녀상을 통해서 반사가 되고 있습니다. この女性たちの痛みでそして解放しきれなかった苦しみというものも 그 아픔과 열망의 의미는 이 글에서 본 것처럼 대결적 민족주의라고 하기에는 너무나 풍부하고 다층적이고 또 긍정적인 의미가 있습니다. そして今まで皆さんに申し上げたようにその痛みとか苦しみというものはこの少女像が象徴しているものは今まで申し上げたように単なる民族主義だと決して言えないあまりにも豊かで重層的で多様性を持っていると思います。 그래서 소녀상은 현재 한국인들을 비추어주는 거울이자 아시아의 정의와 여성의 세계 인권을 지키는 수호 여신이다 이렇게 써봤습니다. で少女像とは韓国人たちを映し出す韓国の歴史を映し出す鏡でもありと同時にアジアにおける正義について考えるきっかけを与えるしさらには世界の女性たちの人権を守るで守りの女神ではないかというこの表現を人権を守る女神という表現を使ってみました。 저도 소녀상이 소녀뿐만 아니라 중년, 노년 다양한 모습으로 또 아시아의 다양한 여성들을 서로 감싸는 모습으로 이렇게 다양화되기를 바랍니다. そして私自身この少女像が単なる少女だけではなくてこの像を通して中年あるいは年を置いた女性たちのような多様性を持つものとして受け入れられることを願っております。 그래서 이 상징은 우리 모두의 유산이라는 것이죠. でそしてこの少女像というものはその意味で私たちみんなの歴史の遺産として考えることもできるんじゃないかと。 그래서 이 상징은 더 진화될 수는 있을지언정 파괴되거나 이전되거나 감춰져서는 안 된다고 생각합니다. そしてつまりこの少女像というのは進化するもっと発展するあるいはこの意味が深く進化するというのもできても破壊されたり移されたり移転されたりすることは決してできないと思います。 경청해 주셔서 감사합니다. ご清聴ありがとうございました。